집에 얼큰하게 가겠는데? 지금 나는 거 지금 먹어보자. 실망이다. 원래 이제 맥주를 섞어서 먹었는데 한 입에 다 안 먹었네. 짠. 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 알모라. 이렇게 1차 일기 답도. 나는 오늘 그래도 2주 사기꾼이 2주 전에 한번 소식 한번 했던 것 같아. 화장실 안 가도 돼? 먹고 가야지. 먹고 해장하러 가야지. 아니 한입 딱 먹으면 아마 먹으면 바로 신호 올 수도 있어. 와우. 저 어머어머 하고.
역시 야외지. 소리가 없나? 초등 소리가 들리는데? 지금 연락 주세요. 추워서. 일단 두개 어디 여기다. 수영해봐. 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 그때는 크로마키 상권이었는데. 네, 맞습니다. 궁채. 군체? 궁채. 군체. 그런 거. 상추대. 쉬네. 맛있다. 그치? 약간 배적식. 맞아, 잘해. 잘 거덜내고 있어, 우리. 거달라 하자. 오면 새로 시켜야겠대. 나도 카라가 나오는 거라. 자리로 가져다 줬어. 빨간 부위가 갈비살, 이쪽 네모난 부위가 채끝, 요 위에 안심 추리부입니다. 그래서 안심 먼저 준비해 드릴게요. 네, 감사합니다. 영롱하다, 영롱.
봉다리 모여봐. 와. 얘들아 뭐 우리 뭐 2박 3일 하니? 내 말이 MT 가는 줄. 아저씨 이해 간다. 아저씨? 딱 그 아저씨 봉다리 들고 들어가는 아저씨. 또 봉다리 있나요? 먹불이 오늘 제대로 뿌린다. 난 애기라서 맥주 마실게. 애기요? 아 대박이다. 근데 진짜 케이크 진짜 개작다. 그치? 이거 한. 그러니까 오히려 케이크 큰 거 사서 남기는 게 이게 나을 것 같아. 그건 맞아. 이카가리 줄까, 민나? 아니겠어요. 알지 아줌마들. 저기 보이거든요. 뭐세요? 난 지금 빵이 지겨워가지고. 아 맞네. 개너. 위로 가시나 보다. 안녕하세요. 감사합니다. 저한테 가방도 맡기셨고요. 여기 있어. 내가 너 줄 서고 있으라니까. Look at us now, we scream, we're fighting,